저는 춘천 서면 방동리에 살고 있는 구본근입니다. 제가 이제 작년까지 서울에서 직장 생활을 하다가 명예퇴직을 하고 이곳에 귀농을 했는데요. 올해로 지금 두 번째 겨울을 맞이하고 있습니다. 귀농인들이 겪는 어려움이야 여러 가지가 있죠. 잡초 와의 전쟁도 해야 되고 모기와의 전쟁도 해야 되고 또 햇볕과의 전쟁도 해야 되고 귀농인들이 겪는 이런 어려움은 이루 말할 수가 없습니다. 물론 시골 사는 분들은 그거 이제 인이 백해 가지고 그런 걸 잘 모르겠지만, 귀농하시는 분들은 도시 생활을 하다가 적응이 잘 안 되는 부분들이 굉장히 많아요. 그런데 또 문제가 되는 거는, 사실 이제 이 농사를 지어서 돈 벌기가 되게 어렵다는 거죠. 농사 짓는 것도 어렵지만 팔로가 또 어려워요. 그러다 보니까 1년 수익이 고작 해야 얼마 안 되죠. 적자 안 나면 다행이다, 그런 말이 많아요. 그런데 이제 이 겨울을 보내야 하는데, 이 겨울이 보통 11월 달부터 시작되면 그 다음에 4월 달까지 겨울입니다. 장장 6개월간이죠. 6개월 동안 난방을 이제 제대로 해야 따뜻한 겨울을 보낼 수 있는데, 이 난방비가 장난이 아닙니다. 특히 이제 시골 같은 경우는 도시가스가 없잖아요. 없어서 이제 대개 이제 기름 보일러, 요즘 이제 신축 건물들은 이제 가스 탱크를 이제 만들어서 이제 가스 시설을 하는데, 가스 난방을 하는데, 저 같은 경우는 이제 오래된 집이고 가스 난방이 안 돼 있어서 이제 어쩔 수 없이 기름 보일러를 지금 떼고 있는데요. 이 기름 보일러 같은 경우는 제대로 하려면 이제 한 달에 한 50만 원 정도 이렇게 난방비가 든다고 합니다. 저는 돈이 없어서 그 정도도 사실 이제 못하고, 보일러는 최소한으로 이제 가동하고, 이 대신에 이제 이 벽난로를 벽난로라고까지 하기는 그런데, 이 장작 난로를 설치해서 지금 겨울을 나고 있습니다. 이 장작 난로는 보통 이제 좀 고급 벽난로 같은 경우는 5, 600만 원, 한 1000만 원 이렇게 이제 하거든요. 그런데 이제 저같이 이 귀농을 해서 살고 있는 사람들, 특히 이제 돈벌이가 좀 시원찮은 사람들은 그런 고가의 장작난로, 벽난로를 설치할 수 없잖아요. 그래서 제가 이제 여러 곳에 이제 저렴한 난로를 수소문한 끝에 남양주시 화도읍에 있는 조그마한 철공소에서 이게 난로를 제작하는 곳이 있다고 그래서 거기 가서 이제 이 난로를 45만 원 주고 사왔어요. 사왔는데 본체 가격만 45만 원이고요. 저기 이제 연통을 또 사서 이제 설치해야 되면은 그 설치비가 한 20만 원 정도 들어가요. 그래서 이제 한 60만 원에서 65만 원 정도 그렇게 이제 비용이 들어갔는데요. 그런데 이제 이 가성비는 괜찮은 것 같아요. 이게 이제 원래는 저 난로 가운데 이제 위로 올라간 저 연통 말고 오른쪽에 이제 또 하나의 어떤 그런 연통 설치하는 어떤 그런 그게 보이는데, 저게 이제 연통 설치하는 게 아니고 이제 펠릿이나 잣껍질 이런 것들을 저쪽으로 내려보내 가지고 이제 난방을 하는 건데요. 제가 이제 이거 사용하다 보니까 저게 잘 작동이 안 되더라고요. 저게 불이 올라가가지고 연기가 난다든가 이렇게 화재의 위험성이 있어가지고 저걸 떼내버렸어요. 떼내버리고 지금은 이제 참나무 장작만 사용하는데, 이 난로가 이제 의외로 보기는 좀 그래도 이 장작을 넣어 놓으면 저녁에 오래 가더라고요. 그래서 이게 상당히 이제 제가 이제 해보니까 가성비는 좋은 것 같아요. 이 장작 난로 이제 구조를 한번 보면, 여기가 이제 이게 군고구마 같은 거 이게 이제 구워 먹을 수 있는 곳이고요. 아주 이제 군고구마나 밤 같은 거 이제 넣어 놓으면 아주 아주 맛있게 잘 이제 구워집니다. 그리고 이제 이게 난로 이게 이제 뚜껑인데요. 여기는 이제 강화 유리로, 이제 수입산으로 강화 유리로 되어 있어 가지고 이거는 깨지지는 않습니다. 그리고 이제 안에 이제 이게 참나무 장작 이걸 지금 타고 있는데요. 연통만 잘 설치하면 아주 잘 타요. 잘 타고, 또 밑에 이게 이제 제바지인데요. 제바지.
이 제바지로 이제 이게 불을 이제 조절합니다. 이걸 이제 열어놓으면은 조금 열어놓으면 불이 이제 활활 타고 이제 닫으면 이제 불이 이제 뭐 천천히 타요. 이게 이제 왜 이렇게 되냐면은 저쪽에 이제 그 연통 바깥에 외부에 있는 연통 끝에 이게 이제 그 팬이 설치되어 있습니다. 이제 이 환기를 이제 공기를 연기를 빨아내는 그런 이제 팬이 설치되어 있어 가지고 이 제바지를 열면 이쪽으로 이제 바람이 들어가서 이 불을 활활 타게 만드는 그런 원리죠. 그 다음에 이제 이게 아까 이제 말씀드린 이게 이제 펠릿이나 뭐 작업질 같은 이런 것들을 이제 이쪽으로 내려보내서 이제 타게 만드는 것인데, 제가 이제 이 하다 보니까 이쪽으로 이제 불이 올라와서 여기 이제 사실은 이 알루미늄 통 같은 걸로 이제 큰 통을 이제 설치해 놓고 그 안에 담아서 이제 조금씩 내려보내면서 이게 난방을 하는 건데요. 하다 보니까 이쪽으로 이제 불씨가 올라오더라고요. 올라와서 그게 이제 막 연기가 막 나고 막 그런 문제가 생기더라고요. 그래서 아, 이게 잘못하면 이 화재가 날 수도 있겠구나. 그래서 이제 이걸 막아버린 거죠. 막아버리고 이 뚜껑을 덮고 이제 그렇게 지금 했습니다. 이 뒤편에는 이제 벽돌을 사다가 이제 이렇게 만들어 놓은 것인데요. 이게 이제 난로가 과열이 돼서 혹시 이제 화재 위험성이 있을까 봐 싶어서 이렇게 이제 차단막을 이제 벽돌로 설치를 한 것이고요. 이 연통은 일반 연통보다는 좀 이렇게 두께가 좀 두꺼워요. 그래서 이 연통은 이제 그 아주 튼튼한 그런 재질로 되어 있고요. 여기 이제 연통을 설치할 때 저 끝머리가 여기보다 조금 낮아야 된다고 하더라고요. 저는 상식적으로 보면 비스듬하게 이제 상승하는 어떤 그런 각도를 유지를 해야 된다고 생각을 하는데, 여기보다는 끝부분이 오히려 낮게 이제 이렇게 설치가 됐어요. 그 이유는 이제 저렇게 해야만이 어떤 따뜻한 기운을 또 많이 낼 수 있다고 하네요. 열을 이제 완전 열 소모를 줄이고 이제 안에 난방을 좀 잘 하기 위해서 그렇다고 하더라고요. 저도 이제 그 부분은 잘 모르겠는데, 어쨌든 이 난로를 설치하는데 너무 많은 비용을 들일 필요는 없고, 그래서 이제 제가 이 설치한 이 난로가 뭐 가격은 뭐 비싸지는 않지만 그래도 가성비는 꽤 좋아서 뭐 소개를 해드렸습니다. 여러분도 뭐 혹시 참고가 되었으면 좋겠습니다. 감사합니다.